이 파글리아 셔르코 아마 실링번한 곳 셔르코 링브크브라 다브리 파브리바 그드니 고토나 그렇고 비브 큰타 랑셉드 악는 흰겨우는 셰실리 지본하는 셰샤하게 막심은 자는 비콜링번한 곳 셔크 으르이는 흰겨우프니 샤라야 홈파는 하야 큰타들라 바이난 라이 골토치앙 야자이바 흰겨우프나 다브리바 큰타 나니 라랑셉바 지접 가시글랑 여정 아예 쇼 이야 슬랑 카르바이 당시근당 당 탈바함시골리 쇼쉽담벨랑 르그 앙니니 도코나섬 브라블라우스 가시코바 간접바이 앙코마바진노등 앙노가난 당시디 능니 도코나코 간랑드 세부농아 토마이바이 토 당만르시다 오, 당시 당통놈아 당랑어 지니호치 탈랑바우세 농아농아 탈랑낭라 가본가리 본도스 마진 탕능라이 아슈홈퍼르 본도 무슬림퍼니 탈랑바우누바 탈랑바우드나르그 생하부부라이부리 하네이로 시리에 자가여 세부농아 허쉬 비부마마 흔바우 탈랑낭라 탕카드 가미니만 시프랑 구셔 흰자고다이 라바이 찬근 미디 타바이 타바 비타자이나마 ओरैनो फिसा गैया मा गैया जोंहा नों सिख्ला मानसि मालायनि न'आव जोंनि न'आव बिदि थाजाबाय थायो नामा दिहाय दि थालांला नोंना फिसेन थालांजानो बाथारबाय लोगो ओमफ्राय आंनो गारि गाखोनि एसे फैसा नांगौ लोगो दाउस गारि भारायानो गैया दहैलाय बोरैथो दतमा बाजारावलाय बेरायद्ला फैबाय थाखो लाख लाख थाखा गोनांबाय दिलाय गारि भारा दंमोनबा जेबो सानलामोन नोंसोरलाय मा मोनसिनो जोंनि दुखु जारलाखौ फैसाजों बिलाबायनो फैदोंमोन आङो आदैनाव फैसायानो गसिबो गैया लोगो आयै लोगो आं नोंनो हरा होनाखैना बेनो जानला जानला होनलाबाय मा फैसा मा फैसा हरलाबायबाय जोंहा बिबायारिफ्राबो बिदि फैसा बिया गोदावसोराव गोदावसोराव आं हरा होनाखै लोगो नों बुजियाखैलै नों बुजियाखै बिनि सबाब सबरि थ्रफोरखौ दाहरखा आथोनाबो दाहरखा मानसिखौनो एकथिं दखानदार बायदि नुखायो बेदरखौनो लाबोलायाखै आंहा फैसा गैयिनि आरो बेनो गारि भारा हरनो दुइस'यस' नै सिरि सा होनदों सिन्था जानाङा लोगो आं हरा होनाखैना आं हरखायो जोंहालाय गोदोनिफ्रायनो हेल्प होलायबाय थाङो हरखागोन ना लोगो र' लोगो होमबालाय लायदो आं थाब थांसै नों नुखु आंनि बे थाखा जानो थाखैनो आदा आं हाबा जाखांनायनि उनावबो थाखा जाजोबनो नागिरनो नोंखौ गाखोसां नोङो गाखोसां न' नों जाम्बा आंहा फैसा मोनसे दिं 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 नै लोगो बिस थाखाया थोगोन लोगो बिस थाखाया बोरै थोनांगौ दे लोगो आजिखालि थथ' बारायानो सेरंगुरिनिफ्राय आब्रुबारिसिम पन्सास थाखा जाबाय बेखौ आं बोरै लानांगौ दे नै बेखौ लानोसै लोगो बेखौबो हरदो लोगो नुबाय नुबाय साय सानो देख'नानै जाग्रा थाखा बिरन बिरन जाग्राखा फैसाखौनो बरनलायनानै लाबावनायखौ नुवाखै नोङो बेजों लोगो दाजा नोंनि फिसाइखौ आं बेबायदि जागोन सानथाराखैमोनहाय लोगो एफा गोसो गाज्रि आयु मालायनि लोगोनि अनलायनायखौनो नायनो सुखुथारा थाइसे थाइनै एकस' बिस थाखा हरनायावलाय माथो लस जाखो बेखौनो आजां गाजां सानग्रा मालाबा आं माजों फिसाइ मोनबा होफैफिनगोनहाय बे एकस' बिस थाखा फैसाखौ बेनि जायगा दुइस' थाखा होफैगोन आं नोंनो थादोहाय लोगो दे लोगो ओइ ओरै फैसा सानिङो नोंनि साइजखौ दिनै बोरैबा बोरैबा मोनगासिनो दं आङो बे फाग्लिया थाल मोनखोसो ना माखोब्रा जोंनि सेख्रि सिंनि गसनाफोरखौलाय माबे बुं नों बेखौ सिगांनिफ्रायनो सिनायखागोन ना सिनायखायामोन मा सिनायनाय बायदि एक्टिं खालामगासिनो दङ नोङो है बेखौ आं बोरै सिनायनांगौरा सिखौनो बे फैसा बिलाबायनाय फैसा नोंनि बे जानजिनिखौ बख'नाय
เด็กคนนู้นนั่นช่างได้เรื่องหนึ่งจ้ามาชิบุนเด็กโคกราไปดิฉันใช้ชิบุนใครยืนนั่นนี่มิชัสคนนู้นมานั่งหนึ่งเขาเฟซบุ๊กก็สครับถึงมิสซิสกิเลกราใครเนื้อสครับพอดีพอถูกกันทุกวันสลับหน้าใครยะมาบัลลาบรีคนไหนมาบักเคียร์คนไหนเหมือนกันเช่นงั้นสิงโรดูมาจะเอาเลียบเอาเลียบวงเงินหนึ่งไหลมาลาเธอสครับพอดีเอาเรียกหัวบกข้างไหลหนึ่งจึงอังจึงนี่ marriage status มาบ้า relationship เฮนัยนี่ไปเนอะเราไปสครับร่างนอกรัฐโออันเฟรนคลัมจะไปจำบิจำบิดาบุ้งไปดัดทันงูเป็นเจ้าคุชเนียงูมิชัสคนนู้นมันอังนึงคู่อีบันนี่เฟรนมาว่ามันชิคขนาดหลงบ้าจ้ากันเช่นงั้นสิอันนี้พระศิกังนึกเดี๋ยวเราจะขังไว้บิ้วอาร์ดาฮาบาจานันยูโนบุหินเจ้านี่พระเอกชุดดูชัวหลังบ่าวถึงอังไลฉันดึงมันหึงก้นทงชงจิตจิตไหนเนื้อเมยังเริ่มไม่เลือดวนจาลีอาคอลเมยังดูสอาร์นึงคุ้มจะกรับเลิกมันเลยไปเฮ้ยอาดามาที่หนึ่งสิบริบากรอบเลิกมันเลยไปมาเถอะดูสิคือถ้าคุณไม่บอกจบข้าไปมันเลี้ยงแต่หนึ่งคุณเลิกมันเลยนั่นในหนึ่งเจ้างานนี้เจ้าจึงก็สละในพวกกูสักครั้งพินจะเลยไปนั่งเหรอดูเชียวเนอะจาร์ลาลิอาดาวิพากษ์กูสักครั้งไปที่นั่นมากูดูนี่คือถ้าพวกกูเมื่อจังส่งชาจัลลังนั่งกูมันเชลโลจันมามาเถอะวิพากษ์กูบอกเด้ออาดาทัชร้านข้างในการเอาชุนคริชันนั่นนี่เหรอโมนันนี่อาร์มิสตีบิดายกูเดย์ลุนันนี่เหรอโมไปนึงเหรอวิพากษ์กูถ้ากูขึ้นนั่นเนี่ยอุนคุโรกรุมจะไปนึงอาร์มาเกษกูถ้ากูขึ้นนั่นกูบอกมาจะบอกกันมาเทียนเนี่ยคุโรกรุมจะนั่นนี่พิชนั่งกันนึงเหรอไฮนงใครกูขึ้นนั่นนงกูขึ้นรันไลน่าปานไอพลายอยู่ตาขั้นนึงนี่คือถ้ากูลานันนี่นี่บิชกูเดือกงงทุ่งเดือดอะไรในมือขึ้นเดือดอะไรในบลัยฮิเบงเอ๋มาเนี่ยพิจิบุนาอุนึงเหรออังนี่เอ็กซ์กัลฟินเขากูดูไฮฉันนี่ฉันต้องไปสบายบ้างเหรอคุณมันสบายได้ไหมหนึ่งห้องมาบุนายโลบุนายโลคุณดูนั่นใช่ป่ะที่เห็นมันฮับบริบริที่พี่จิมาบ้ามาไปมาบ้ามาไปบุกลากาชินงบรันหนึ่งไล่อังคุชุดตุรบุลขลามเนี่ยชันดิ้งน้ำมันเงยอังนี่เห็นเจ้าคุชุดลาบชินเนี่ยชิสตาขลามกาชินงน้ำมันเงยชาโนเบรนเอกบุกสตาเบียงเงยโฮราเบรนเอกบุกสตาเบียงเงยคุดมดึงน่าไล่คุดมเอกบุกสตาเบียงเงยมาเลือกเงินบลานะอัลดาลดาขึ้นท่าเอรันไล่ดาคาลิชาโนเลือกเงินไหนท่านอุเบรย์นายเมื่อเนี่ยเอาเลือกหอมนายขึ้นท่าขึ้นท่าไปจีเน่ขุดมนายนี่ขึ้นท่าขึ้นท่าไปอะไรกับมันชมพู่เลือกมันบลามามาขึ้นท่ากันล่างบอกคนหนึ่งเลยเอ็งใครเนี่ยมาเลยนี่ก็สนัยเขามาเลยนี่เอ็กซ์เขาลาหามาร์เนี่ยน่าอะไรก็ดาวสโรว์ก็สเตลัยดึงมันน่าเลยก็สเตลัยดึงสิริท่าบันใจนะน่าหนึ่งหลับชินก็ชัวเอ็งใครเนี่ยบิดดีนายท่านอุเบรย์นายกับมันเมื่อเนี่ยอุเบรย์นายจีเน่ขุดมนายนี่ขึ้นท่าไรเลยนายนี่อังนี่ก็สกูตรบุลขลามนายเทชมันสปากแล้วว่าห้าบาทจะขายกูเลยอะมาเลยนี่เอ็กซ์คุณเลยอะเงอะอาร์บีว่าห้าบาทจะขายสิน่าเลี้ยงเลยบิชห้าบาทจะขายเขาหนึ่งคู่เลิกกันเหมือนปลาไทยมาบ้ามาบีมาบ้ามาบีการ์ดคือถ้าฉันคำพลังกระซาไปเลี้ยงฮะเห็นเจ้าหนี้เช่าชวนดีกว่าบาร์ใจแต่เห็นเจ้าลากายจะไรชินางจังบูซาตลาดหิดลาในชิไลพี่ดิขึ้นท่านแน่นางอะไรหนึ่งเลิกกันเหมือนปลาบือมาชานอเปรย์ในมาบ้ามือเนื้อเปรย์ในจีนี่ไปตักขึ้นท่าชิไลอังคุณเลิกกันปลาหนึ่งเออกระซาในไปเนื้อเปรย์ค่ะอังหันหัวรู้ตัวรู้ใจอาลุสลังไปดึงมึงลังเฮ้ยลังอะลังอาลุสาลุทางไปเลยชะล่ะบิชิปไซเกอร์กำบุลให้บ้ามุลิจิโออินดัลลอมฮีฮะเหตุผลอะไรบุ๊คคุณอะบัวดาร์ลิงสีฮัสมายองชิงฮัสมิอาเขาเฮ้ยข้ากันนั่นมันเขาเลยก็จ้าจ้าเลยเด้ยอาว่าชิงช้าเฮ้ยมาซาดลาไปคืนเลยหนึ่งชั่วโมงลามาคุมาเกาหลีบิชนะเกาหลีโนชันขึ้นมาขึ้นสิเลยมาเลยผู้กู้ชนะมือชนะยาวหนูให้บิชนะข้างล่างไปนั่งวอร์รี่เฮ้ยหนึ่งน้องไม่เลี้ยมตรงนักลีลาปลามีเลี้ยมาทุ่งเหมือนเลยน่าจะฉันจะเคลื่อนไปจีบ้าให้ดึงมันนั่งไปมีเลี้ยมเขาจ้าคาร์เรย์คาร์เรย์คาร์ลังไปกี่ดินนั่นไอ้ผู้พิชนาศจริงจริงมีคนละมาละมันหนีละไปนั่นดวงเออโชคร้องแน่บริหนักข้างในจักรหนึ่งนี้เป็นมีเชฟนั่นไอ้มือชาตละไปเนี้ยจักรนั่นมาสเตชั่วเชื่อมือชายือน้องเชื่อมือชันเชื่อเงือน้องชิงเอาชิลเอาเป็นละมาพร้อมมากือดอกเชอร์เราจอยบังละทั้งมาทั้งมามาโอมาบุญมาเพื่อไปดีกูต้องเชื่อเรามือชาในเนื้อมามาในเนื้อ
นึ่งคู่ชาวเลียหนังกันเลยเป็นหนึ่งนี่มีเลยมาหนึ่งนี่ชินิชาบุเบเดสบุเบคันโชคารังน้องกูจักคืออาชิงตรงนั้นมาเป็นอาชิงอาชิงกูอยากว่าอุริคารังน้องมาถือเอตุดดดดคารังอันนี้จินิชูบิชนะคือน้าหนึ่งน้องสุดตรงนั้นมาปะบุรุบุรุบุรุทัชชาวเลียบ่าวเลียโครวัตชิกิลาเลยจุงนาเทสฟูเราทับหลังจากเดอเทสฟูเราฟูเราทับหลังผู้ยิ่งขึ้นมามีเลยมาเบี้ยวชิไทยไปจานหากูหนึ่งนะอินจินพรานชิกิลาดังไอเยอะมันเฉลี่ยชิกินตรงมันกระจูในปลังเด็บปลังฮ่าฮ่ามีนขึ้นแถวนู้นพูดหนึ่งสมองดึงแต่เจ้าคนเราพูดผิดดังมาลาลูกมือหนึ่งมันจะสั่นกระสือต้องใครมาหนึ่งคู่ตักลีบเอาไว้เชื่อบีซีจึงเหล่าจีลานานัยหักคาร์ฮอร์จานายะอังเขาหนูว่าเคยฉันดึงนามาทัชมาลาหินเจ้าจึงเหล่าจีลานั่งจักรังไหลหนึ่งน้าเจ้าเลียบเอาเลียสกุลนังสกุลเลยหนึ่งน้ามีเลยมาสกุลนังสกุลกระดอสโรกระดอสโรทารีคุณเดลคุณชิกยานึงมันชะเจ้าเลียบเอาเลียนะเพเปอร์วารีนี่อุนทริสทารีก็ฮับอันนี้เดดดันพลังกันหนึ่งบุ๊บบ๊อกเจ้าเลียบเอาเลียกูทศละจีนทาริกบุตรบุคุณชิกมันชะเป็นมันชะฉันเชื่อว่ากูเจ้าเลียบเอาเลียหนึ่งบ่วมูร์คกูทศละฮะอังมาขลามามเลยมาขลามามเลยทัดมิสติสัยจังว่าสิ่งดูขนาวเฮ้ยไก่เด็กนั่นสเออมันเฮ้ยไก่เด็กเฮ้ยไก่เด็กอังขรบุสิ่งนี้เป็นอังขรบุว่าดวงหนึ่งเลยมาขลามหนึ่งดีนี่เชิดตาเสกขึ้นท่าหัวเลยไปยังเนื้อคือวันนี้บาร์การ์สเลิกมันไม่ได้ขึ้นเลยมาเถอะนั่งคู่รับชิงะคู่ดึงดึงเบื่อเนื้อตัดชิ้นดึงดึงเนื้อเดินชิ้นตัดขึ้นจากเลยแบงเนื้อวันนี้บาร์มาได้เลิกมันไม่ได้ขึ้นเลยเชื่อรำชิงไปเลยอังกูคู่ดึงได้ยังไงเชื่อรำชิงเย่รำชิงกูชินเลยบอกชินเนื้อหนึ่งนี่เอ็กซ์เขาหนึ่งนี่ก็เดินนี่เขาชาโนบุฮูโรบุเบรย์เนี่ยนั่งคู่คู่ดึงเนี่ยเชื่อมาละเชื่อจังคู่ดึงจากเขาอายุหนึ่งคู่รักกูเนี่ยผมนั่นคือเปลี่ยนกันงูอังไปดีบีเสมอดังกูทาร์หินเจ้ามันเดินงงรุ่งจ้าฮู้ชไปกูทาร์ชุดคุเล่บอยบ่มึงนายอยู่หนึ่งบ้างบ่ไปทายจูกูนึงเช้าในนั้นบุฟจิ่วเจ็บละเล็บสิรุหุ่มละชิดบุฟจิ่วโอ้ตนักทายจูกูมันจึงจ้าดูจวนเขาอังเจอได้ชายเอามือจังสิงเอาบุเบไปดีนุ่มจังหนึ่งไปดีนุ่งอังเออมาเลยนี่คือตลาดในบิสกูบุกสเปกระอังนึงคู่บิชัสมันนักเชยบิชัสมันนักเชียงนึงคู่มาลาบาเชิญจึงบาเชิญบล็อตคาร์ลังชิกนึงคู่โอ้บิจิบลานังคู่คาร์ดันลูกไปฮัมมาดุงมาหนึ่งนะเชิญบาเห็นเจ้ากูได้ลานังนักดิ้งนึงเออลาบุญชัยนายนี่อังเอออังใครเชียงคู่นางวังจามาบุกสไปไทยนั่นนึงเออโคเคปก็ได้ลานชันนึงเออเช็คกูได้อังใครเนี่ยรำชิงอังเนอคู่ดมในมาบ่เปรย์ลานในคัตเตอร์ไอ้ก็ชินงอบิจิงชิริชิริไรเล็บชินไอ้ใครเนี่ยมอร์คอยโย่มาอันนับชั้นอับไล่ไปชาร์จงบับลอยดิคุณจะนี่คอมพลายังหูทารุณังอายุให้ลีน้องจุงอายุ